ួស្តីអ្នកទាំងអស់គ្នាបានត្រឡប់ជុំខ្ញុំសាថ្មីមកកាន់ Channel បញ្ញាអូប៉ាអូខេណាថ្ងៃនេះគឺខ្ញុំមាន mood ទាំងអស់អាណាថ្ងៃនេះគឺខ្ញុំមាន mood មកតអា mood ឡានថៃអ្នកគ្នាចេះនិយាយខុសទេណែគឺខ្ញុំមាន look mood ឡានក្រុងថៃអាមទាំងអ្នកគ្នាគឺស្ទីលតែម្ដងគឺឡានល្បីនៅប្រទេសថៃអ្នកគ្នាគឺឡានហ្នឹងក៏ខ្ញុំឆ្លាញ់តែមានវាសនាបានលេងតែត្រឹមក្នុង GTA ទេណាហ្នឹងឥឡូវយើងទៅមើលឡានរបស់គ្នាណាគ្នាលីងគឺខ្ញុំដាក់ខាងក្រោមណាគ្នាអាចយកទៅលេងបានណាគ្នាគឺអាចយកដោនលេងហើយណាគ្នាមើលរបៀបដាក់របស់ខ្ញុំហ្នឹងគឺខ្ញុំនឹងប្រាប់ពីរបៀបដាក់នៅខាងចុងវីដេអូហ្នឹងហើយតោះឥឡូវយើងមកមើលឡានរបស់គ្នាWow! Oh my God! ស្អាតណាស់អ្នកនាងបើស្អាតកុំភ្លេចគឺចុច Like Subscribe Comment អ្នកមួយផងអ្នកនាងខ្ញុំនឹងដើររួមមូតលយលយចែកជូនអ្នកនាងអូអ្នកនាងមើលតការស្លៀកពាក់របស់ខ្ញុំគឺកប់ហើយពីកបោពីមុខហើយអាវនេះសើអាវអាវ brand ណាអាវ brand ថៃហ៎កប់ដែរយេអ្នកនេះណាអូអ្នកនេះទៅមើលភ្លើងគឺវាដាក់ភ្លើងពណ៌ស្វាយហើយនេះមានភ្លើងគឺវាលេងស្អាតអ្នកនេះតើអត់តើមានឃើញខ្លាំងលេងនេះភ្លើងវាអានេះដូចជាឧបលំឯងប្រហែលថៃវាលេងឧបលំអាដូចអាដូចឡានក្រុងគេរួមហ៎អាឡានក្រុងគេរួមតាមភូមិគេហ្នឹងហើយប្រហែលជាឧបលក់វ៉ាស់គេហ្នឹងតែនឹងខនត្រូនេះតែឡាននេះគឺខ្ញុំឆ្លាញ់មែនទេអ្នកនេះមើលកញ្ចក់វ៉ាវវាលេងស្អាតណាស់កញ្ចក់អីអានេះវាភ្លើងទៀតភ្លើងរៀបជួរ2អាខាងនេះភ្លើងអានោះភ្លើងពីលើទៀតអានេះយើងមើលពីខាងវិញពីខាងវិញក៏មិនអន់ដែរអ្នកនាងរូបភាពពណ៌ទឹកក្រូចយ៉ាងស្រស់ស្អាតតែម្ដងអ្នកនាងឯចាយ៉ាត់បលាក់ឡានខ្ញុំឡានទំពេញថ្មីទំកែស្នៃថ្មីថ្មីអស់លុយច្រើនណាស់រូបអ៊ីត្រាហ្គនអានេះកន្លែងមានសិនវាហ៎កង់វាក៏មានកង់2ទៀតអ្នកនាងស្អាតណាស់កង់ក្រោយ2ម៉ូតវាគឺម៉ូតស្អាតតែម្ដងឡានក្រុងនេះហើយកង់មុខវាមាន1អានេះចំពោះម៉ាស៊ីនរបស់វាអ្នកនាងកន្លែងសាហាវគឺវាលេងក៏ស្អាតដែរអ្នកនាងអើយនេះអានេះនេះកង់ចាក់មែននេះនេះភ្លើងក្បាច់វាស្អាតណាស់នេះពងសម្ងវានេះពងសម្ងវា6តែម្ដងពងសម្ងនេះភ្លើងវាអាភ្លើងស្តុបវានោះពណ៌ស្វាយទីចាប់ទៅភ្លឺដូចពណ៌ស្វាយដែរចាប់ទៅភ្លឺពណ៌ផ្កាឈូកអ្នកនេះញាក់សាច់វ៉ាវអូខេណែអ្នកនេះកុំភ្លេចតាមដានពីដើមដល់ចប់ហ្នឹងហើយអ្នកគ្នាកុំភ្លេចចុច like ហ្នឹងដើម្បីផ្ដល់កម្លាំងចិត្តខ្ញុំធ្វើ mood ចែកយក mood ចែកជូនអ្នកគ្នាលយលយណាអ្នកគ្នាចង់មកអូឧបលំមែនតើអ្នកគ្នានេះឈុំឧបលំមែនអ្នកគ្នាឧបលំមានម៉ាន3ឧបលំ6គ្រាប់អ្នកគ្នានេះអូបលោចុងអានេះក៏អូបលោដែរអ្នកគ្នាគឺស្អាតតាមនិយាយថាស្អាតខប់ប្រីឥឡូវយើងឡើងជីសាបមើលនេះតេសពីម៉ាស៊ីនរបស់វាដែរម្ដងហឺលោកកាហ្នឹងបាទនេះអូ
ร้านนี้ท้องมันอ่ะนี่ว้าวกอบสุรีตายหมดดองคุกคุกร้านนี้ท้องมากเนี่ยนี่ตอนเบียนชีตเอ้นี่ไอ้ดาวลีมากเนี่ยคือยมพอรู้ไหมปีระเบียบดาวลุชีตเอ้นั่นนั่นคือชีตเอ้ยมพอเลงพอระเบียบดาวกำบลนั่นนี่ไอ้ดาวลีมากเทียนเรียมาสะอาดแต่มันโดนอู้ตอนนี้เปลืองสะอาดเนี่ยหลับแล้วคือเตะมันดาวกลับจะไปยังไงอู้เปลืองสะอาดเนี่ยรวมเลยควอสไฟยังรักษาแต่มันน้องนะนี่คือหมดไทยอ่ะนี่มันล้มล้มเลยนะที่จะเอาคลายก็ยังเพิ่มมูลได้นะนี่คือยังใจจูนมูลออกเนี่ยลอยลอยยังมันเอาเนี่ย subscribe ยังขอจัดได้อ่ะนี่แล้วก็ยังบาดติดมองเกียร์ทอมทอมยังเกียร์ทอมยังไงนะแล้วเนี่ยลืมในการนี้Welcome to Red Walker. Chỗ chả sao nó về tên nế rồi đấy. Ừ. Quên tay mà đâu. Và lấy chả sao lắm á. Có vài nà này chả mà chứ. Chả sao ngồi. Phú.
Phú dạ sang muối. Ê, dạ sang muối. Ê, hào vật mỏ đây ta. Dạ sang luôn ai mỏ đó. Chụt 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 chụt. Thơ lê nè, nè tập phải nè. Nói nè, nè ai tôn lê má nè, nè. Chăm nhóm prap thì được biếp đạm mụt với nè. Ô nè, nè tàu rủi, ô tàu rủi, nè. Chạy nhuyên chạy nhuyên thôi mà anh đi làm bật đi mẹ làm bật đi nữa không đi mẹ tâm chú mới nữa không đi chơi cá nữa không đi cái นักศาสนาไอ้กี้นี่นี่ศาสนาพระเยซูโอเคกอบเมียนักน้องจีเตได้นะเนี่ยโอ้เนี่ยสายเนี่ยเรายังจีลานเมาได้ไหมน้องจีลานเมาไปเฮียกันนะเนี่ยโอเคโอ้ติดเอาคราวยังเมียนมุดไม่ไม่อย่างนี้โอเคโอเคนะก็มาขับไปเลยยุ่งเลยยังโจทย์ทุกการดับหมดหนึ่งทางออกนี่โอเค let's go โอเคแล้วยังมาทุกการดับทางออกนี่นี่เนี่ยออกนี่ตัวมีนสักชิวานิมุ้ยทางนึงจิตเอไอจิตทูนิมุ้ยออกนี่นั่งไงลิงก์ยิ่งหนักคังกรัมเนี่ยนี่โจทย์แต่ดอยมันเนี่ยมุ้ยแล้วตกเลยยังไงนั่นแล้วยังโจสักที่ว่าต่อมุกนะคเนียต่อปีนะคเนียดาวน์ให้เนี่ยคเนียมาโจอะไรไปถ่ายดาวน์โหลดด้วยเนี่ยคเนียเคยเดี๋ยวโซไทยเนี่ยคเนียโซไทยนี่นะโซไทยเนี่ยคเนียนึ่งจุดไปเลยหนึ่งมุ้ยให้เนี่ยคเนียรูปแบบท้าเอสตราเฮียนี่เนี่ยคเนียเอสตราเฮียเนี่ยเราตบยังอิสระเฮให้เนี่ยคือเคยโฟลเดอร์ยังอิสระให้เนี่ยสกไทยเจอนั้นคือหมดนี่คือยังยุบอีกได้เนี่ยคือแต่เรายังโจทย์โฟกัสดับยังออกนี้แล้วเนี่ยคืออิสระให้เนี่ยคือโจนี่มาเนี่ยเนี่ยโจจิตเอไอพีทูนมาเนี่ยนักเนี่ยจะเดินหนึ่งมุ้ยให้นักเนี่ยจะไปท่า open img นักเนี่ยจะไปท่า android ให้นักเนี่ยจะไปท่า data ต่อมาเนี่ยนักเนี่ยจะไปท่า com นอตดอกซาเกมนอตจีแต่ซาจะไปท่า file thdb เนี่ยนี่ thdb ต่อมาจะไปท่า g3.img ให้นักเนี่ยจะไปท่าสไลด์ต่อมกเนี่ยคือตัวเรืออัตรีใบเนี่ยอัตรีใบเลยนะนั่งต่อมกเนี่ยคือจุดเดือดมวยให้เนี่ยคือเรือไปท้า add file with replace นั่งจุดเดือดมวยเนี่ยคือจุดทอยเนี่ยทอยอะไรเลยนะเป็นยมแผ่นนั่งจุดทอยตัวโรลายเย็นดาวน์โหลดนี่คือดาวน์โหลดให้เนี่ยคือเรือไปอัศไทยตัวนั้นเนี่ยให้ยังเรือตา DFS มวยเรื่องก็ตัว DFS มวยออกมาไงจุดบุเรนงมวยให้เนี่ยคเนียรูปท้าสลัดโอเคแล้วต่อมาเนี่ยคเนียจะเตะใบหนึ่งได้ไม่ใช่จะลองโจจะเตะใบได้เนี่ยคเนียรูปท้ารีมิลโอเคแล้วยังหายมวยไอต่อมาเนี่ยคเนียตัวโจสักชิวะให้นักเรียนโจมถ่านดาวน์โหลดให้นักเรียนเรียนเปลี่ยนโซไทยเลยกี่นั้นต่อมาเนี่ยนักเรียนเนี่ยจะอ่านเรือที่เอ็ดดีนั้นจะจบต่อมาเนี่ยนักเรียนจองก๊อปปี้กับบ้านขาดบ้านสำหรับคุณยมเรียนเปลี่ยนขาดให้คุณยมให้เรียนเปลี่ยนเลยนั้นเรียนถ่านดีไวเมมโมรี Android
รูปถ่ายได้ตรูปถ่ายคอมรัดดอกซาเกลรัดจีไตซาเนี่ยนั่งอยู่ในมือนักเรียนรูปถ่ายไฟล์นักเรียนรูปถ่ายทีเอ็ดดีดีนักเรียนจุดค้างมั้งปอบไปตรงกรอบเลยนักเรียนต่อเมื่อนักเรียนจุดถ่าย apply to all file ต่อเมื่อนักเรียนจุดถ่าย replaceโอเคแล้วยังหายอ่ะคะเนี่ยนะวิดีโอย้อมเมียบันดังอ่ะคะเนี่ย complete ช่วยๆ subscribe ดัชนีกันดังเนี่ยมวยพวกน่ะคะเนี่ยเราเมียนเวไว้เทียดเนี่ยคะเนี่ยไอ้คอมเมนต์ทางกล่อมนั่งว่าน่ะคะเนี่ยโอเคบายบายชุกในวิดีโอกราย